يا أيها الذين آمنوا اتقوا الله وذروا ما بقي من الربا إن كنتم مؤمنين. فإن لم تفعلوا فأذنوا بحرب من الله ورسوله، وإن تبتم فلكم رءوس أموالكم لا تظلمون ولا تظلمون. وإن كان ذو عسرة فنظرة إلى ميسرة، وأن تصدقوا خير لكم إن كنتم تعلمون. واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެވެ. އަދި ތިޔަބައިމީހުން މުއުމިނުން ކަމުގަ ވާނަމަ، ރިބާގެ ގޮތުގަ ބާކީ ލިބެން އޮތް އެއްޗެއް ތިޔަބައިމީހުން ދޫކޮށްލާށެވެ. ފަހެ ތިޔަބައިމީހުންނަށް އަމުރުވެވިގެންވާ ގޮތަށް ޢަމަލު ނުކޮށްފިނަމަ، ﷲ ގެ ޙަޟްރަތުންނާ އެކަލާނގެ ރަސޫލާގެ ފަރާތްޕުޅުން ހަނގުރާމައެއް އަތުވެދާނެ ކަމަށް ތިޔަބައިމީހުން ޔަޤީންކޮށް ދެނެގަންނަ ހުށިކަމެއް. ތިޔަބައިމީހުން ރިބާ ދޫކޮށް އެނބުރި ރުޖޫޢަވެ ތައުބާވެއްޖެނަމަ، ތިޔަބައިމީހުންގެ ރައުސުލްމާލުތައް ފަހެ ތިޔަބައިމީހުންނަށްޓަކާ ހުއްޓޭ. އިތުރުކޮށްގެން ތިޔަބައިމީހުން އަނިޔާވެރި ނުވާ ގޮތުގައި، އަދި އުނިވުމުން ތިޔަބައިމީހުންނަށްވެސް އަނިޔާ ނުލިބޭ ގޮތުގައި. އަދި ދަރަނިވެރިޔާޔަކީ އަތްމަތި ދަތި މީހަކު ކަމުގަ ވާނަމަ، ފަހެ އެމީހަކަށް ތަނަވަސްކަމެއް ލިބެންދެން އޭނާޔަށް މުހުލަތު ދޭށޭ. އަދި ތިޔަބައިމީހުން އެދަރަނިން ޞަދަޤާތް ކުރުން، އެބަހީ އެދަރަނި މަޢާފް ކުރުން، ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ. ތިޔަބައިމީހުންނަށް އެކަން އެނގޭ ކަމުގަ ވާނަމައޭ. އަދި އެ ދުވަހެއްގަ ﷲ ގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނޭ ދުވަހަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދައިގެން ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެތެ. އަދި އެބައިމީހުންނަށް ބޭއިންސާފެއް ނުކުރެވޭ ހުއްޓޭ.